양양 가면 꼭 들려야 하는 횟집이 하나 있는데 한식대첩 2에 참가하신 50년 경력의 해녀분이 직접 채취한 자연산 회랑 섬 요리를 코스로 즐길 수 있는 곳입니다. 대게 코스로 시키면 대게부터 모든 해산물, 화라에 대게 비빔밥이랑 홍게 라면까지 한 상이 진짜 푸짐하게 나오고 전국에서 여기만 맛볼 수 있다는 통석 전골은 섭이 워낙 싱싱해서 국물 맛이 끝내줍니다. 밥 먹고 위층으로 올라가면 전망 끝내주는 전망대랑 카페도 있으니까 전망대까지 가보시는 걸 추천드립니다.